করিতে খাড়া অইছি, ব্যবসা করিতে। আমি 2 টেকা লাভ করিলাম, ভাইরে 3 টেকা খরচ কইরা খাইয়া বই রইলাম। আমি পরে হিসাব মিলাইলাম, মাল নাই যে দোকানেতে। লাভ করিতে খাড়া অইছি, ব্যবসা করিতে। চউখে দেখি ব্যবসা হইতেছে, কিন্তু নগদ টাকার মাল আইন্না সব বাকি যাইতেছে। ভাইরে টাকার লাগি গেলে পরে, টাকা নাই কয় তার হাতে। লাভ করিতে খাড়া অইছি, ব্যবসা করিতে। পাগল সবই কেরে বলে, নিজের টাকা নিজের হাতে মানুষরে দিলেই। কিন্তু সেই টাকা জুড়াইতে গেলে, সেই টাকা জুড়াইতে গেলে মাথার ঘাম যায় পায়েতে। লাভ করিতে খাড়া অইছি, ব্যবসা করিতে। লাভ করিতে খাড়া অইছি, ব্যবসা করিতে। ইটা বুঝছইন নি ভাই, আমি নিজে ব্যবসা করছি, নিজে ব্যবসা করছি। আইজ 1.5 বছর, 2 বছর ধরে ব্যবসা ছাড়ি দিছি, ব্যবসা করি না, বাইরে করে গেছি। কি অনে ও জীবনের অনো আইয়া সাথ দিলাম, তার বেটার দোকানো অনে আছি মনে করুক্কা। দোকানে লাগলো, আপনারা বাকি খাইয়া ব্যবসা লাড়ো তুলে লাগে। এখানে লাড়ো লাইছইন, আমি তো বাড়িত গেছিলাম কি, বুঝছইন নি? বাড়িত গিয়া হারা খেতা উইরা ভাই, যে স্বপ্ন দেখছি, ইতা কইয়া লাভ নাই। বাদে যাই হোক, আল্লাহ আমারে মোটামুটি এক কাঠো নিছইন, অনে তো আমি বর্তমানে জিরো অই গেছি, বুঝছইন নি? আর আডি আডি কই ফারা ভাই আইছি, তো দেখা যায় খালি সিঙ্গারা কইতো, আমার নাম শফিক, খালি কয় সিঙ্গারা শফিক, বুঝছইন নি? তারা নাম বালাইছে আমার সিঙ্গারা শফিক। অনে যে চাই ও মুরব্বি কও, বুড়া কও, জোয়ান কও, কিন্তু শফিক ভাই, মারও ভাই, ফুয়ারও ভাই, বাপরও ভাই, সবরও ভাই, খালি কয় শফিক ভাই। ওর সিঙ্গারাটা মজা পাই খাওয়াতে। খুব মজা পাই। মানে প্রত্যেকদিন কয়টা সিঙ্গারা নেন? নেই, আট নয়টা করি নেয়। প্রত্যেকদিন? হ্যাঁ। মানে ইলাখান সবসময় সিরিয়াল থাকে? সিরিয়াল থাকে। আমি অনেক দিন থেকে সিঙ্গারা খাচ্ছি, কিন্তু বর্তমানে যে জীবন ফাস্টফুডের সিঙ্গারাগুলো আমার কাছে খুবই মানে ভালো লাগতেছে। তার সিঙ্গারাগুলোতে আমাদের সিলেটের যে নাগামরিচ, নাগামরিচ দেওয়াতে স্বাদটা অনেক বেশি হয়েছে। আমরা সবাই, এই এলাকার সবাইকে বলে দিছি, সিঙ্গারা নিতে হলে জীবনের দোকান থেকে যেন সবাই সিঙ্গারা নেয়। আমি সিঙ্গারা বানাই, আমিও কারিগর আছি। আমার সিঙ্গারা কিতা লাগি এত টেস্ট অয় না, আমি জানতে পারি নাই। আজকে আইয়া খাইলাম, অখন তো বুঝলাম মানে সিঙ্গারাটা কিতা লাগি এত টেস্ট। তারা সিঙ্গারাটা ফ্লেভার পাইছি মানে নাগামরিচ, আর খুব ভালো, মানে এটা খাইতে একটা আলাদা একটা টেস্ট লাগে। আর শুনছি শফিক, মানে শফিক নামে এক কারিগর, না, আইয়া তো আজকে বাস্তবে দিলাম শফিক কারিগরের সিঙ্গারা। আচ্ছা, এখানে আইলে গান হুনা যায় ফ্রিতে। ও ভাই, শুনলাম তো গান গাওয়া যায়, আইলাম অত দূর থেকে ভাই, গাড়ি ভাড়া দিয়া আইয়া সিঙ্গারা খাইলাম, গান আর শুনলাম না ভাই, গান কে গায়, শিল্পীও তো পাইলাম না ভাই। আলহামদুলিল্লাহ, ভালো হইছে, খুব মজা হইছে সিঙ্গারা। কোথেকে আইয়া এই সিঙ্গারা খাইলা? আমি ও পার্শ্ববর্তী এলাকাও, মানে ওই বড় বাজার গইপাড়া সাইড পড়ছে, আমার ও গোয়াইটুলাও 48 মল্লিকা বাড়ি আর কি। আপনি যেলাখান আইয়া খাইরা, আপনার মতো তারারে কিতা কইবা? না, আমি কইমু সিঙ্গারাটা অনেক ভালো হইছে, আমিও ইনশাল্লাহ নিমু বাসার লাগি, আর যেও খাইতা জীবনের দোকানো আইয়া খাইতা বালা সিঙ্গারা। ও, ইটা কিতা বা? সিঙ্গারা, সিঙ্গারা। হ্যাঁ? সিঙ্গারা। ইটা সিঙ্গারা কিতা করো? বেচি। কিলাখান বেচো? 5 টাকা গুড়া। 5 টাকা গুড়া। কোন জাগাত বেচো? জিন্দাবাজার। জিন্দাবাজার। আর কোন জাগাত বেচো তোমরা? বন্দর। বন্দর। সবসময় কিতা আটি আটি বেচো নি না কিতা? জি। ডেইলি কতটা বেচতা আরো? 200-300 মতো বেচা। 200-300 করি, মানে প্রতিজনে কয়শো করি লইয়া বারাও? ডেইলি সকালে 100 আর রাইতকালে 100। বেচিলতা পারো নি? জি। ও গলির ভিতরে এবারে লইয়া যাও। ও ওলা লইয়া যাও নি? জি। ও যাইরা কিনি সিঙ্গারা বেচাত? জি। হ্যাঁ? যাও আল্লাহ আল্লাহ। সিঙ্গারার লাগি আইছেন? জি। কয়টা সিঙ্গারা নিছেন? দুইটা। দুইটা। মানে প্রত্যেকদিন আপনারা সিঙ্গারা? প্রত্যেকদিন আমরা সিঙ্গারা, তিনটাও লাগে, চারটাও লাগে, 10টাও লাগে কোন দিন। মানে এলাকাবাসী সবাই এনেও সিঙ্গারা? সবাই ও সিঙ্গারা খাইন, কারণ সিঙ্গারা বালা। সিঙ্গারা। মজার সিঙ্গারা, জি অয়। আর হাজমা সিঙ্গারার লাগি আমরা ওখানে নিয়ে খাই। আপনি এই ফাস্টফুডের ওনার, আর আসলে যেমন এই উদ্যোগটা কবে থেকে আপনার নেওয়া? তারপর সর্বপ্রথম আমার সালাম, আসসালামু আলাইকুম। তো আসলে এটা খোলার বহুত আগর প্ল্যান আছিল, তো যে কোনো এক কারণে করতাম পারছি না। আসলে শফিক ভাইর নিজর একটা দোকান আছিল, আর শফিক ভাইর যে সিঙ্গারা, গুয়াইপাড়াত যে স্যারে কইলো হয়, মানে শফিক ভাই ওলা ফেমাস এক, বা বিভিন্ন দূর দূরান্তেও থাকি শফিক ভাই সিঙ্গারা খাওয়াতায়। তো একটা পর্যায়ে যে সময় শফিক ভাইরে পাইছি, তখন উদ্যোগ নিলাম যে আমি সিঙ্গারার লাগি দোকান একটা খুলতাম। তবে আমার মূল প্ল্যানিং যে একটা, আমার বক্স আছে, ছোটো ছোটো বক্স আছে, আর যারা একবারে দরিদ্র ফ্যামিলির বাচ্চা কাচ্চা আছে, পড়ালেখা করতে পারেন না বা কোনো কাজ কাম করতে পারেন না, ভাই, একটা দোকানো চাকরি করলে 2-2.5 হাজার, 3 হাজার টেকা হাইস্ট বেতন পায়। সকালে যার 9টাত, রাইত আর 9টা 10টাত। সব বায় বিবেচনা করিয়া কি দেখলাম যে আমি একটা করিলাই, আমার সবর ফায়দা অইবো। তো আমি করছি, এখন একটা পিছে মনো করউক্কা সকালে 120, 150 সিঙ্গারা লইয়া যায়, 10টার সময় যায়, এক 12টার ভিতরে আইও। তো 12টার ভিতরে আইলে হে আস্তা দিন ফ্রি। আবার হে বিকাল 5টার সময় যার, রাইত 7টা, 6টা, 8টার ভিতরে আইও, হে আবার ফ্রি। মানে একটা টাইম পার খেলা বা ঘুরার লাগি। তো মূল উদ্দেশ্য অইলো আমার অকটা। আর আমার মূল যেটা প্ল্যান আছিল যে আমি চাইরাম আর কি, মানে সিলেটো একটা বালা জিনিস প্রচার করতাম, কারণ বউত তো বউত রকমর করের। তো আমার মূল প্ল্যান অইলো যে ভাতর একটা সাবজেক্ট আছে, তো ভাত তো এটা বউত বড় একটা হিসাব আছে, বুঝছইন নি? এটা তো বড় একটা অ্যামাউন্ট লইয়া খেলতে অইবো। তো এর লাগি চাইছিলাম আগে সিঙ্গারা দিয়া মানে মানুষর গেছে পরিচিত লাভ করতাম, যে আমার সিঙ্গারা যদি বালা পায় অবশ্যই আমারে তুকাইবো। আমার একটা প্রশ্ন আছে, যেমন বিভিন্ন জাগা থাকি মানুষ আয়, এক, দ্বিতীয় কথা অইলো শফিক ভাই, ওই যে শফিক ভাই কইরা, শফিক সিঙ্গারা এখন শফিক, লাগাইছে। শফিক সিঙ্গারা, শফিক। আসলে যেমন সিঙ্গারাত আকর্ষণ না গানে আকর্ষণ অইয়া মানুষ আয়? আসলে দুইওটাও, মানে, আচ্ছা কথা, একটা কথা মানে 10 কথার এক কথা, বেটার গেছে আল্লায় মানে সবটা দিলাইছইন মনে হয়। কিন্তু সবচেয়ে বড় কথা অইলো গিয়া তাইনর মানে একটু আর্থিক অবস্থায় দুর্বল দেখিয়া তাইন কুনু জাগাত যাইতা পাররা না, বুঝতা পাররা। কিন্তু এমনে দক্ষতা সব বায়দি আল্লায় তাইনরে দিছইন, কিন্তু মূল জিনিসটা কি নাই তাইনর গেছে। স্কুল আছে, ক্যান্টিন যেগুলা বা বিভিন্ন দোকান আছে, ছোটো ছোটো দোকান, যারা সিঙ্গারা বানায় না, সিঙ্গারা সমস্যার লাগি যদি তারা আমরারে ইয়ে করে, যোগাযোগ করে, আমরা নিয়া দিয়াই। আমরার পিস পড়বো গি আপনার যেমন সিঙ্গারা চাই দেউক্কা, এটা সিঙ্গারা 5 টেকা আমরা বেচি। তো আমরা যে ও তারা গিয়া বেচে, তারারে আমরা 4 টেকা করি ধরিয়া দিলাই, মানে একটা সিঙ্গারা বেচলে 1 টেকা লাভ, আমরার অউ ব্যবসাও। আর যেউ চাইবা।